สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพี่น้อง พ้อกันในวันที่ 7 เดือน 11 2025 พี่น้อง มื้อนี้กลับมานำเสนอแนวของเล่นใหม่พี่น้อง หรือว่า ที่ครอบเขียดเนาะ เขยหล่าเข้าไปเบิ่งใน YouTube มาจับแต่ละเทื่อเลยมันแหเนาะ เอาบ่ได้ เข้าไปเบิ่งใน YouTube เขาเจ้าสอนเฮ็ดที่ครอบเขียด ลองมาใส่เบิ่ง เออ ใส่ได้เรื่องพี่น้องนี่ เขียดก็ส่ำว่าเห็นโตใดก็ได้โตนั้น โอ้ คักอีหลี เขียด 10 กว่าโตเลยพี่น้อง บ่ค่อยพลาด มันใสเนาะ มันใสแหละ มันนั่น มันสิบ่เห็นอันเขียดเฮา มันสิบ่เห็นอันที่โกบเฮาเนาะ เขียดก็ได้ มันใส นี่ ปาดก้น เข้าไปเบิ่งก็ได้พี่น้อง หม่องเขาเจ้าสอนนะเนาะ เขยหล่าก็เข้าไปเบิ่งหม่องเขาเจ้าสอนนี่ ใส่ขวดเฮ็ดแล้วก็ใส่อันนี้งอๆไปนี่ โอ้ หมานขนาดเลย ได้หมานพี่น้องเอ้ย ตัวใดตัวนั้นส่ำว่า ของเฮาก็เฮ็ดไม้ยาวไปเนาะ แล้วแต่เฮามักจักได้ยาวส่ำใด มื้อนี้ก็มาไต่เขียดพี่น้อง มากับน้องโตโน่พี่น้องเอ้ย มากับบ่าวโตโน่พุ้น สองคนพุ้น เพิ่นกำลังไต่พุ้นเนาะ เดี๋ยวเฮาสิไขเอาก่อนเนาะ เวลาเฮาไขเอา เฮาก็ถอดตัวนี้พี่น้อง แล้วก็เทใส่ของเลย ง่ายๆเลย โอ้ นำไปใส่เด้อพี่น้องเด้อ สำหรับเขียดแห เฮาต้องแบบนี้ อยากเอาจนเต็มก็ได้ จั่งถอกทีเดียวก็ได้ แต่เขยหล่าสิถอกซะก่อนเนาะ ได้ 10 กว่าโตเลย หมานขนาดพี่น้อง โอ้ คักอีหลีเด้ เข้าเป็นเข้าเลย คุบตัวใดได้ตัวนั้น แต่เก่าเจอเขียดแห มื้อนี้แหก็บ่ย้าน ย้านแต่บ่เห็น มื้อนี้นะหมาน คักๆพี่น้อง ไป เอาก่อนพี่น้อง น้องโตโน่เพิ่นมือเป่าพี่น้อง เขียดก็หลายเด้ ตอนเฮาคุบนะ เฮาบ่ได้ถ่ายให้เบิ่งเนาะ เห็นบัดนี้ก่อนนี่ เห็นแล้ว เห็นแล้ว เดี๋ยว มาลุ้น มาลุ้นว่าสิได้บ่ หมูบแล้ว หมูบแล้ว หมูบปั๊บโลด ใส่เลย คันหมูบเลยบ่ได้เห็นเด้ ขนาดบ่ได้กระโดดเด้ หากบ่เห็น หมูบปั๊บลงในนี่ บ่เห็นซ้ำ เอาใหม่ เอาใหม่ ตัวใหม่ ตัวใหม่ นี่ อึ๊บ ดี กระโดดเข้าแล้ว ตัวที่สาม เฮาเฮ็ดบ่ถืกวิธีปานใดเนาะ เฮ็ดตอนค่ำ ตัวโกบมันนะ ปกติเขาสิซ่อนลุ่มๆ อันนี้มันอยู่เทิง มันบ่ถืกวิธีนะ นี่มันห่าง ได้เฮ็ดให้เขียดออกได้ เฮ็ดตอนค่ำ เฮ็ดแล้วก็มา ก็เลยปาดบ่ถืก เอาเลย เทื่อหน้าจั่งสิเฮ็ดใหม่ ส่ำนี้เอา ก็ถือว่าพอได้อยู่เนาะ ถือว่าคักอยู่พี่น้อง วิธีง่ายๆ แต่ได้ผลดี แหส่ำหนึ่งก็ได้นะ และอีกอย่างก็เฮาก็บ่ได้ก้มอีก บ่ได้ก้มลงไปจับอีก ยื้อไปใส่เลย รอไปแถวนี้แหละพี่น้องกับน้องโตโน่ ไป หลบออกไป พี่ขึ้นมาทางพี่ก็ได้เฮ้ย พี่ขึ้นมาทางนี้ เวลาจั่งเกี่ยวลงไปทางนั้น มาสองคนพี่น้อง ฝากกดไลค์กดแชร์ด้วยเด้อ เป็นกำลังใจให้เขยหล่าเด้อพี่น้องเด้อ แม่นดี ง่ายๆ โอ้ เดี๋ยวเทื่อหน้าสิปิ่นนั่นไพ่ออกเนาะ มันบ่เห็นได้ปิ่นไพ่ใส่ ห็นอีกแล้ว เห็นอีกแล้ว โอ้ย กระโดดไปซ้ำ กันปิ่นไผออกมาเดียวบ่เห็นเขียด คักอีหลี ไปย่างเลย ได้หลายแล้ว โอ้ น้องโตโน่ได้หลายแล้วเด้อ เซียนเด้นี่ เซียนไต่เขียด ไต่กบ หาอยู่หากินเก่ง แถวคันนาก็หลายเด้ แถวคันนาก็หลายเด้พี่น้องเอ้ย ใช่ โตโน่เห็นของ เอาให้มันได้ ใช่ เอามี เอามี โอ้ อิ่ม กบอิ่มน้อยเนาะ ยึงดู ยึงดู ปิ่นไผหนีดู เดี๋ยวไปไหม อ้าว ตัวเดียว เดี๋ยว เอาไผออก ไผตัวน่ะ เออ ดับเนี่ย เออ โอ้ย เอากลับมา ย่างเข้ามาอีก ป๊าด โอ้โห จนอิ่มเนาะ เออ ไป หมาน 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 พี่น้อง เห็นในใช่เฮ้ย อยู่ในน้ำให้หน้าบ่ เออ โอ้ เห็นบ่พี่น้อง เคยหลาย่องยังบ่ทันวิด คนหากินหมานหมานอีหลีเด้ กบใหญ่ ตัวใหญ่อีหลีน้อยเนาะ โอ้ย หมานหมานพี่น้อง น้องโตโน่ได้กบใหญ่ สมว่าหากินหมานอีหลี ย่องบ่ทันวิดซ้ำ บ่ได้ย่อง เว้าความจริงเลย หากินหมานอีหลี เว้าปึ๊บ ได้กบใหญ่ปั๊บเลย หมานขนาดเลยพี่น้อง มื้อนี้มื้อหมาน พากันเลาะเมือแล้วพี่น้อง นี่ผลงานเนาะ ในคลองก็มี บ่แม่นมีเท่านี้พี่น้อง ในคลองก็มีเนาะ บ่เราจังเบิ่ง เดี๋ยวไปเบิ่งผลงานน้องโตโน่ก่อน ใส่เอ้ย ใส่เขียดตัวนั้นให้เบิ่งแหน่ แล้วก็สิพากันเมือพี่น้อง อันนี้ก็สิฮอดเฮือนแล้วแหละ ฮอดเถียงนาเฮาเลย น้องโตโน่หมานกบใหญ่อีก ได้กบอีกบ่ โอ้โห เดี๋ยวมันติด ใส่ ป๊าด ขนาดใส่มือเด้พี่น้องนี่ โอ้โห โอ้ ตัว โอ้ หากินหมานอันนี้พี่น้อง ขนาดว่าใส่มือคุบ บ่ได้ใส่คือเคยหลาเด้นี่ ป๊าด เกือบเคิ่งของ เอาปิดปิด นี่สิเป็นของเคยหลา เป็นของเคยหลา เดี๋ยวถ้าเบิ่งพี่น้อง โอ้ ของน้องโตโน่บ่หาแต่ใส่อะนะ ได้เคิ่งของ หมานอีหลี นี่ของเคยหลา บ่ซ้ำของน้องโตโน่ซ้ำ ถ้าเบิ่งในตาพี่น้องเอ้ย ป๊าด ตัวขนาดบ่ได้ใส่ อันนี้ โอ้โห หมานอีหลี ถือว่าพอได้กินอยู่เนาะเฮ้ยเนาะ พอได้กินอยู่ โอ้ หนักคึกๆเลย ป๊าด สุดยอดอีหลีเฮ้ย หมานหมานหมาน ผู้ มีแต่ตัวใหญ่ๆ ผู้ ได้กบสองตัวบ่เฮ้ย ผู้ กบก็ได้สอง เออ สุดยอด สุดยอด เก่งเก่งเก่ง เก่งเก่ง โอ้ย บ่ได้เด้ ตัวใหญ่เด้ โอ้ หมานหมานหมาน เดี๋ยวประกอบอันนี้ก่อน คักขนาดพี่น้องอันนี้ก็ แนวอัน เออ แนวอันเทียน คูเขียดนี่ก็ เออ คักอันนี้เด้ เดี๋ยวว่ามันง่ายดี แต่เขียดสู้น้องโตโน่บ่ได้ น้องโตโน่ โอ้ ได้หลายอีหลี โอ้ หลุดอีก มาเก็บตั้งแต่ก่อนเลยพี่น้อง ปกติเขาสิ นี่เขาสิใส่แนวนี้เนาะ แต่ว่าเฮาเฮ็ดพร้าว เฮ็ดวังคำนี่แล้วก็มา มันก็เลยออกมาเป็นแบบนี้ แบบนี้นะ บ่ปลอดภัยปานใด เขียดมันกระโดดอยากออกได้ คันตัวน้อยเนาะ คันตัวใหญ่ก็ไปบ่ได้ ไม้เฮาก็เก็บเอามาเฮ้ย ไม้วิดแล้วนะ ไป เมือพี่น้อง มันหมานคักขนาด อันนี้เฮาก็ได้ สุดยอดคือกัน แต่กบบ่ได้จักโตเฮ้ยละ ได้แต่เขียด น้องโตโน่ได้ทั้งกบทั้งเขียด ได้หลายกว่าเขยหล่าอีก ยิงเป็นขนาด สายตาดี ตัวสิลงอยู่เฮ้ย ไปซะ เออ ยังบ่ได้อาบน้ำบ่ ไปลงอาบน้ำซะ คันว่าบ่ลงเลย เฮาถือของลงไปให้ก็ได้ ฝนตกแฮงพี่น้องมื้อนี้ ก็เลยพากันหาอยู่หากินเนาะ เอาละแม่เฮ้ย เอาโลด แซ่บแฮงก็แซ่บ อยู่ใกล้เฮือนแฮงแซ่บ ปล่อยให้มันออกลูกซะเนาะ เอาบ่ได้ดิ เอาบ่ได้เลยก็ว่าเอาไปแหละ เมือพี่น้อง คลิปนี้ก็ขอขอบบุญขอบคุณทุกคนที่ติดตามรับชมเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้ากับเขยหล่า สบายดี